సిగ్నల్ లేదు రే అన్ఫాలో కండి. సిగ్నల్ సరిగా వస్తలేదు. I got supplies. I got supplies. వచ్చినాడా? ఎప్పుడు వచ్చినాడు? ఆడొక్కడు వచ్చినాడా? ఇక్కడ వద్దండి. కూరమొద్దు అడిగింది. కూరమొద్దు చూపిస్తాను. చూస్తారా రానికి? తుమ్మలు చూస్తుంది. ఎన్ని వస్తున్నావురా? I got supplies. ఏం చేస్తున్నావు? అవురా ఏయ్ ఉన్నారు రే అంతే లోటు కూడా లేదురా ఇక్కడ. వచ్చిండ్రు రే. అచ్చా అరే కొట్టమా లంజోడుకు వెంటకేసి వచ్చిండాడు Watch ఇక్కడ out. చూడాయి. M416 ముంగర వస్తున్నాడు మామ కొద్దిగా ముంగడు కొట్టు వాడు వాచ్ చెట్టు Watch out. లోటు అయిపోలేదా? ఆడబోతున్నాడు. నాకు 3x ఉండేది ఏమున్నది ఉడితే కడిది మళ్ళీ నోట్ లేదా మిడుతుంది లేదా ఉడుతుంది లేదే ఆ గుట్టెక్కిపోయి ఇప్పుడు తెల్లారిందేమో నీకు. ఆడ ఇరికి అంటాడు రికల్కాడికి రికల్కాడికి అంటాడు వాడు ముంగట వస్తావా రావా? ఆతలేదు బండి. త్యాగం స్పీడ్ అవుతుంది పక్క మీద కూర్చోరా. ఏం కాదు బ్యాలెన్స్ అవుతుంది Watch out.
రికల్ కాడ ఉన్నట్టున్నారు ఆల్రెడీ పెట్టెలు పడ్డాయి. దుంకిండ్రా అకాడమీకి వచ్చేస్తున్నాయి మామ. అకాడమీకి వచ్చేస్తున్నాడు. వెనకాల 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 చూడు అకాడమీకి వచ్చి. I'm recalling a teammate. Thanks. అయిపోయిండ్రు అందరు. ఏం గన్నులు ఉన్నాయి? 4x ఉన్నది కదరా, బెరీలు నువ్వు తీసుకోరా. బెరీలు బుల్లెట్లు వాడేస్తా చూడు, బెరీలు బుల్లెట్ వేసిన చూడరా ఇక్కడ. సరే వస్తున్నా. బెరీలు బుల్లెట్లు వేసిన చూడరా. ముంగట ఎనిమిస్తున్నారు. వాడు బాటగాడనా ఎనిమిది కదా వాడు. అతనికి Watch out. ఉన్నారు ఉన్నారు కానీ ఉన్నాడు. సరే జాగ్రత్త రే. ఉన్నాడు దాని కదా వచ్చేట్లా కొడతారు ఇప్పుడు వాళ్ళు. ఎవడు మన్నాడు మరి? గిడ రే. పాగలకు వస్తున్నారు చూడిపే. 2 బుల్లెట్లు దాకా ఇంకా 2 దాకా. అవు ఇడున్నాడు రై. పాల తీయండు. ఇద్దరు ఉన్నారు రై. నీళ్ళు కొట్టినా కొట్టినా Watch out. ముంగట మాము కొట్టిరా. ఇదేందిరా నీళ్ళలో తింటుండ్రా. నీ వద్దన్నా నీళ్ళ నీళ్ళ నీ వద్దనే రై. అబ్బా ఎంత రై? ఆయన ఉన్నాడు కిందనే కిందనే. ఇడ ఇడ Watch out. గెలిచాడు బండి లెక్కింటాడు అన్నాడు. బోట్ బోట్ పోతున్నది. ఆయనకి రివి ఆయనకి రివి అయితే బోట్ లో ఉంది.
బోట్లో పోయింది అతని సైడ్ రికాల్ కడుకుంటాం రికాల్ కడుకుంటాడు Awesome. స్టేట్ లా Watch పోయింది out. ఫస్ట్ రికాల్ కట్టుకో స్టేట్ పోయింది రికాల్ కట్టుకోరా నాదే నాదేరా వాడు లేచానంటే ఇద్దరిని కొడతాడు రా పోండ్రే ఏం మాట్లాడుతున్నారు ఒక పెట్టెకాడ ఇద్దరు లూట్ చేస్తున్నారు ఆడ కారు పోతున్నది Watch out. కావాలి రా ఏటెక్స్ కావాలరా రీకాల్ రా ఫస్ట్ గిల్కకు అరే మొన్న యారా నాయి I'm recalling a teammate. Thanks. వీళ్ళకి తెస్తున్నా ఇప్పుడు ఆడికి రావాలన్నా వద్దా ఓ వెహికల్ వచ్చింది ఆడికి వెహికల్ వచ్చిందిరా వెహికల్ వచ్చిందిరా నాకెవరు చేయలేదు నీకు ఏం కాదు. మీరు ఒక్కడు Mark the చూసుకో మామ location. నేను చూసుకో అవతల సైడ్ సిగ్నల్ అసలే మా దగ్గర సిగ్నల్ అసలే కావాలి నాకు లూట్ కావాలి అవి నీ పిచ్చట్లే ఉన్నది ఇక నా పెట్టేలా ధరలేవు నాకేమున్నాయి ఏటెక్స్ ఉన్నదంటే కదా ఏటెక్స్ నా దగ్గర ఒకటి నేను వాడేసినాడు నాకు కావాలి వస్తున్నా ఫోన్ వచ్చా నాకు వచ్చింది చూడు ఇప్పుడు యాడికి ఎక్కించుకోపో ఏటెక్స్ M416 బుల్లెట్లు కావాలి నాకు బగ్గేస్తుంది రికాల్ కాడికి బగ్గి వస్తున్నా అంటారా బగ్గి వచ్చిందిరా ఆపిండి రే కొట్టరా ఇట్లా మన బుల్లెట్లు అయిపోయినాయి అమ్మ చాలు అరే ఇట్లా మన ఇబ్బంది తాకుతాయి గూలు కాదు I భయ got పోస్తుడికి supplies. రికాల్ లేదు అంటే సార్ కిల్లు ఏమోని దొరుకుతుందా ఎవడున్నాడు అవతల సైడ్ ఒకడు పడ్డాడు Watch out. ఇంకట దాని నాకు కంబ్యాక్ ఏంటి మళ్ళా పోతున్నా నాకు ఒక్కడో పడ్డాడు వాళ్ళ నాకు ఒక్కడే కన్నాడు స్మోక్ వేసింది స్మోక్ వేసింది చూడను
మంచిగా ఎంపీకి ఏమైందిరా? బుల్లెట్లు అయిపోతున్నాయి అప్పుడే. మళ్ళీ 25 ఉంటే అయిపోతాయి. పట్టే తీసుకో. ఏం కోస్తున్నావు మళ్ళా? కావాలన్నా పట్టు మరి పోతుంది. ఎందుకని ఎట్లా గిట్ల జబున్ అయిపోయి చూడు I got supplies. టీమ్మేట్లు ఉంటారు ఆడున్నారు కానీ I got supplies. ఏయ్ I got supplies. ఫస్ట్ వచ్చినప్పటి నుంచి పడుడే ఉన్నది రా, కింద పడుడే ఉన్నది. నీ అమ్మ కారు వెళ్తుంది మంచిగా అయినా. చంపుతీరా గుద్దితే. యా చెట్టు గుద్దినా ముగ్గురం చేస్తాం చూడరా. ఇక్కడ డ్రాప్ ఉన్నా చూడు, నాకు ఈ పక్కకే డ్రాప్ ఉన్నా. Marked a location. తగ్గిడయ్యా డ్రాప్ కాడ ఎనిమిది అనుకుంటా చూడు. Watch out. ఎనిమిది చూడు. ఏ కారు వెళ్ళిపోతారా? ఏ అదే మురుకుడురా. మళ్ళీ రాయి అడ్డం ఉండాలి, లేకపోతే కొడితే రాయితా గట్ల పడతాయి. ఏ మారు కొట్టకుండా నిన్ను అందుకని అట్లా కొట్టకండి. కొడుగా Watch out. వద్దు స్కాడ్ ఉన్నట్లున్నాడా. 4 నెంబర్ Watch out. ఇద్దరు ఎనిమిస్. ఆ కిటికీలో వస్తున్నాడు కొట్టుండని. ఓకే అన్న బాంబేతాం. I got supplies. నాలుగే బుల్లెట్లు ఎట్లా ఏం చేస్తాయేమో.
లేరండి లేరండి కొట్టండి I got supplies. బుల్లెట్లు లేవు. I got supplies. ప్లేయర్ I got supplies. స్టెమ్ చేస్తాడు. I got supplies. అక్కడ నల్ల మరొకడు మింగేయాలి. మన కోసం వచ్చి తెచ్చిపోయాడు. Watch out. ఏమో గిట్టించుకున్నాడు. ఆ ఇంట్లో రోడ్డు ఏడున్నాడు. లేరు. వద్దు చిన్న పడ్డది మందేమో డబ్బా చిన్నది. డాక్టర్ ఉన్నది. తాళం లేదు. సర్కిల్ చిన్ననే ఉంది కనిపిస్తారా చుట్టూ చూస్తే ఒకడానా జోన్లో చచ్చిపోతున్నారు కొడుకులు. ముంగట్టుంటారు పోచంకడ. దగ్గర ఉండొచ్చు ఏం కావాలి స్టాప్ అవుతున్నారు. ఈడున్నారు. Watch out. విన్నాడు చూడు. మా ఇంట్లో ఉన్నారు. ఫోన్ పోతుంది వర్షం పడలేదండి చూడు మళ్ళా ఇంత మళ్ళా రెండు స్కార్లు ఉన్నాయి. ఒక సైడ్ ఉన్నారు, ఇది ఒక సైడ్ ఉంది. కారే వేలు 30,000 లేదు రాకుండా ఇంకా డ్రాప్ పడ్డది. నెక్స్ట్ హ్యాంగ్ అవుతున్నది. ఓ కొడుకు Marked a location. వాళ్ళు వదిలేరు కానీ ఏయ్. వాళ్ళని కొడితే ఇక్కడ ఎన్నిస్ రే ఏమ్మా? Marked a location. ఎన్నిస్ రే పిల్లలు కొడితే ఎంతన్నా? స్మోకులు చూడండి. Watch out. ఏడున్నారు అసలు ఇంతకు మార్కెట్ ఉంది. Watch out. ఇంట్లో కారా బాంబు వేసినారా? అనే ఇల్లు కాడ కొన ఇల్లు కాడ ఇంట్లో ఇద్దరు ఉన్నారు, Marked a రేయ్. location.
ఒకటి ఇక్కడ నాకు చేసిన నింటున్నారు. Watch out! ఎవరో ఊరికి గన్ను గడ్డకున్నాడు ఒకడు. అలా సర్కిల్ కూడా అవుతుంది. వాళ్ళు ఊరుకుడు ఆలోచన ఏమున్నది. గిన్నెడు Watch ఒకడు out! ఉన్నాడు ఇక. ఉన్నాడంట. Watch out! నేను ఇంట్లో ఇద్దరు వస్తాడు చూడు, జనం తక్కువ వస్తాడు. కిల్ వచ్చిందేమో నీకు. రాలేదు. ఈడ కథమైనరు. కంపెనీ చెప్పలేను. మరి ఎక్కడ పోతాయి వీలేదంటారు. అవును మా అమ్మ దగ్గర లేదు నా దగ్గరే ఉంది ఒక్కటి మరి ఎందుకైనా పోయినా కానీ వీలేదంటారు. ఈ కడుపులో ఈ కొడుకులు కూడా వచ్చినట్టు వీళ్ళు ఇంట్లో కూడా చంపుతున్నారు. వాడు ఆడున్నారు. ఎక్కడ పోయారా అక్కడ ఉన్నారు కదా నాకు చెప్పాలా. అయిపోయి ఊరైపోయింది విన్ను మూడు రోజులు ఎవరు కాదు మీ అన్న. చూడండి ఉమ్. ఇద్దరే ఉండు చాలా ఎక్కువ We are number 1. మామూలు అబ్బాయి ఎందుకు రూపాయలు